డాక్టర్ గారు, చాలామందికి పడుకున్నప్పుడు ఈ గురక సమస్య వారికే కాదు, చుట్టుపక్కల ఉన్న వాళ్ళకి కూడా పెద్ద ఇబ్బందే అది. అండ్ దాంతోపాటుగా పిల్లి కూతలు లాంటివి, అంటే కొంచెం చిన్న సౌండ్స్ వచ్చేవాళ్ళు ఉన్నారు, పెద్దగా చేసేవాళ్ళు ఉన్నారు. ఇది దేనివల్ల అవుతుంది అలాగా? సో మనకి గురక అనేది అది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా కిందకు వస్తుంది. సో స్నోరింగ్ అనేది మనకు జస్ట్ ఒక లక్షణం, బాడీలో లోపల ఏదో మనకి జరుగుతుంది, గొంతులో నారోయింగ్ ఉండొచ్చు, మనకి ముక్కు దగ్గర నారోయింగ్ ఉండొచ్చు. సో ఓఎస్ఏ రావడానికి చాలా కారణాలు ఉంటాయి. ఒకటి మనకి చిన్న పిల్లలకి కూడా రావచ్చు, వాళ్ళకి కామన్గా టాన్సిలైటిస్ వల్లనో అడినాయిడ్స్ వల్లనో స్నోరింగ్ రావచ్చు. ప్లస్ ముక్కు బ్లాక్, డీవియేటెడ్ నేజల్ సెప్టమ్ అంటే ముక్కు వంకరగా ఉండడం, వాటి వల్ల కూడా మనకి స్నోరింగ్ రావచ్చు. అది చిన్నపిల్లల ఏజ్ గ్రూప్లో సర్జరీతో కరెక్ట్ అయిపోతుంది. కానీ పెద్దవాళ్ళలో ఎక్కువగా మనకి స్నోరింగ్ వచ్చేది వేరే నెక్ మజిల్స్ ఇక్కడ ఉన్న ప్రాబ్లమ్స్ వల్ల రావచ్చు. ఎక్కువగా మనము ఒబేసిటీ, వెయిట్ ఎక్కువ ఉన్న వాళ్ళలో చూస్తాము. వాళ్ళకి నెక్లో ప్యాథోఫిజియాలజీ మారిపోతుంది. సో మనకి నిద్రపోయినప్పుడు ఈ మజిల్స్ అనేది చాలా వీక్గా అయిపోయి లోపలికి పడిపోవడం అనేది జరుగుతుంది. దానివల్ల మనకి ఊపిరి పీల్చుకునే ఎయిర్వేస్ అనేది సైజ్ నారో అయిపోతుంది. ఆ నారో ఎయిర్వేస్లో ఎయిర్ పాస్ అయితే మనకు స్నోరింగ్ సౌండ్ వస్తుంది. కానీ స్నోరింగ్ కంటే మనకు దాని తర్వాత అప్నియా అని ఒక ఈవెంట్ వస్తుంది. అప్నియా అంటే కొన్ని క్షణాలు ఊపిరి ఆగిపోతుంది, అది మోర్ డేంజరస్. సో ఈ స్నోరింగ్ ఉన్న వాళ్ళందరికీ ప్లస్ రిస్క్ ఫ్యాక్టర్స్ ఉన్న వాళ్ళకి ఒబేసిటీ, నెక్ సర్కంఫరెన్స్, కొన్ని మనకు ఒక స్కోరింగ్ సిస్టమ్ ఉంటుంది అనమాట. ఒక స్కోర్ చూసుకుంటాం. సో ఎక్కువ రిస్క్ ఉన్న వాళ్ళకి ఒక స్లీప్ స్టడీ చేస్తే అది స్లీప్ యాప్నియా అనేది ఎంత సివియర్ ఉంది తెలుస్తుంది. రేర్గా మనకి సెంట్రల్ స్లీప్ యాప్నియాస్ కూడా ఉంటాయి, అది హార్ట్ ఫెయిలియర్ కానీ కొన్ని అడ్వాన్స్డ్ బ్రెయిన్ కండిషన్స్లో వస్తుంది. బట్ అది చాలా తక్కువ. కామన్గా వచ్చేది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా, ఓఎస్ఏ అంటాము. దీన్ని మనం స్లీప్ స్టడీ చేసి ఎంత సివియరిటీ ఉంది తెలుసుకోవచ్చు. ఒకవేళ మనకి సివియర్గా ఉంది అంటే దానికి ట్రీట్మెంట్ ఉంటుంది. సిప్యాప్ థెరపీ అంటాము, పాజిటివ్ ఎయిర్వే ప్రెషర్. ఒక చిన్న మాస్క్ ఒక డివైస్కి కనెక్ట్ అవుతుంది. అది ఆ డివైస్ ఏం చేస్తుంది అంటే పాజిటివ్ ప్రెషర్ తోటి ఎయిర్ పుష్ చేస్తుంది. సో ఈ గొంతు మనకి క్లోజ్ అవ్వకుండా ఉంటుంది నిద్ర. అది మెయిన్ ట్రీట్మెంట్ అనమాట స్లీప్ యాప్నియాకి. మనకి లెస్ కామన్గా సర్జికల్ ప్రొసీజర్స్ అవసరం పడవచ్చు. కొంతమందిలో అయితే గురక కొన్నాళ్ళు వస్తుంది, కొన్నాళ్ళు ఆగిపోతుంది, అని అంతటైతే మళ్ళీ వస్తుంటుంది, మళ్ళీ పోతూ ఉంటుంది. ఎందుకు జరుగుతుంది? అదే, ప్రతి గురక అనేది మనకి డేంజరస్ కాదు, కానీ గురక అనేది ఒక లక్షణం. యాజ్ ఐ టోల్డ్, దాని ద్వారా మనకు స్లీప్ యాప్నియా వస్తుందా లేదా చూడాలి, దానికి ట్రీట్మెంట్ చేయాలి. గురక అనేది మనకు అప్పుడప్పుడు కొంచెం కోల్డ్ వచ్చినప్పుడు నేజల్ బ్లాక్స్ వస్తాయి, జలుబు అయినప్పుడు మనకి ముక్కు బంద్ అయిపోతుంది, ఆ టైంలో యాప్నియా రావచ్చు. అట్లనే ఆల్కహాల్ తాగి పడుకున్న తర్వాత కూడా అలాంటి వాళ్ళలో కూడా దీని ఇన్సిడెన్స్ ఎక్కువగా చూస్తాం. సో ఆల్కహాల్ తర్వాత కొంచెం మజిల్స్ మనకి చాలా ఎక్కువ రిలాక్స్ అయిపోతాయి నిద్రలో, ఆ టైంలో కూడా స్నోరింగ్ వచ్చే అవకాశం పెరుగుతుంది. సో ఈ కండిషన్స్లో మనం స్నోరింగ్ చూస్తుండొచ్చు.